자식들이 돌보지 않아도 저는 무너지지 않았습니다. 버려진 고물술의 하나가 제 노후를 지켜주었습니다. 이 믿기 힘든 이야기가 궁금하시다면 끝까지 지켜봐 주세요. 앞으로 더 많은 진짜 인생 이야기를 놓치고 싶지 않으시다면 지금 구독 버튼을 눌러주시길 부탁드립니다. 고작 고물 줍는 인생이라고 비웃어도 좋습니다. 저는 그 길 위에서 다시 살아났으니까요. 자식들이 등을 돌린 순간 제 노후는 끝난 줄 알았습니다. 그때 제 곁에 남은 건 고물술의 하나뿐이었습니다. 이 수레가 아니었다면 저는 이미 주저앉아 있었을 겁니다. 제 이름은 박노인이라고 합니다. 퇴직 후에는 그저 평범하게 살아가고 싶었습니다. 적금도 모았고 집도 마련해 두었습니다. 자식들이 조금만 보태주면 노후는 어렵지 않으리라 믿었습니다. 그러나 믿음은 한순간에 무너지고 말았습니다. 퇴직한 지 1년도 지나지 않아 자식들은 손을 내밀었습니다. 사업에 투자해야 한다며 돈을 빌려달라 했습니다. 아이들 교육비가 급하다며 생활비를 요구했습니다. 처음에는 도와주는 게 부모의 역할이라 여겼습니다. 그러나 돌려받은 건 고맙다는 말조차 아니었습니다. 시간이 지나자 상황은 더 뚜렷해졌습니다. 그들에게 저는 짐이었습니다. 같이 밥을 먹는 자리에서도 불편한 기색이 가득했습니다. 연락이 오면 돈 이야기였고 얼굴을 보자니 마음이 무거웠습니다. 결국 저는 스스로를 내치게 되었습니다. 어느 날 허름한 길모퉁이에서 고물술의 하나가 제 눈에 들어왔습니다. 낡고 삐걱거리는 바퀴였지만 마치 제 손을 기다리는 듯 했습니다. 저는 망설임 끝에 그 손잡이를 잡았습니다. 그날부터 제 노후는 다른 길로 향하기 시작했습니다. 아무도 주목하지 않는 길, 그러나 제 발로 걷는 길이었습니다. 처음엔 부끄러웠습니다. 수레를 끌고 거리를 돌 때마다 사람들의 눈빛이 따가웠습니다. 왜 저 나이에 저런 일을 하냐는 수군거림도 들렸습니다. 그럼에도 제 발걸음은 멈추지 않았습니다. 고철 몇 개, 종이 몇 장이 저를 다시 숨쉬게 했습니다. 고물을 팔아받은 돈은 많지 않았습니다. 주머니에 들어온 건 겨우 동전 몇 개였습니다. 그러나 그 순간 느낀 건 굴욕이 아니라 해방이었습니다. 누구에게 빌리지 않고 제 손으로 번 돈이었습니다. 그 작은 무게가 제 어깨를 다시 펴게 만들었습니다. 밤에 집에 돌아와 보니 마음이 달라져 있었습니다. 텅 빈 지갑 대신 제 수레가 눈에 들어왔습니다. 낡았지만 버팀목이 되어주는 든든한 벗 같았습니다. 저는 스스로에게 다짐했습니다. 자식이 아닌 수레를 믿고 걷겠다고 말입니다. 자식에게 기대어 살던 제 모습은 사라졌습니다. 이제는 고물수레가 제 노후를 붙잡아주고 있습니다. 돈이 아니라 다시 일어날 수 있다는 힘이었습니다. 저는 다시 사회의 한 사람으로, 길 위의 한 걸음으로 서 있습니다. 비로소 제 노후가 끝나지 않았음을 깨달았습니다. 수레를 끄는 제 뒷모습을 보고 어떤 이는 한숨을 내쉬었습니다. 불쌍하다고 자식들이 왜 안 돌보냐고 수군거렸습니다. 그러나 저는 그 말에 고개를 끄덕이지 않았습니다. 안타까움이 아니라 제 두 발로 다시 걷는 삶이었으니까요. 그 길이 비록 낮아 보여도 저는 당당했습니다. 새벽이면 거리는 아직 고요했습니다. 상점 문은 닫혀 있고 가로등만 희미하게 빛났습니다. 저는 그 시간에 수레를 끌며 돌아다녔습니다. 버려진 상자와 신문 더미를 싣고 또 실었습니다. 바퀴는 삐걱거렸지만 제 발걸음은 멈추지 않았습니다. 사람들은 저를 지나치며 눈길을 주었습니다. 어떤 이는 동전 하나를 쥐어주며 힘내라고 했습니다. 또 다른 이는 괜히 길을 돌아가기도 했습니다. 무시와 연민이 뒤섞인 시선이었지만 저는 묵묵히 고개를 숙였습니다. 그 속에서 이상하게도 마음이 단단해졌습니다.
자식들의 말은 여전히 차가웠습니다. 집에 들렀을 때 며느리는 속삭였습니다. 남들이 보면 창피하니 그만두라고 했습니다. 그 말에 가슴이 철렁했지만 저는 대답하지 않았습니다. 지금의 삶을 버리면 다시는 일어설 수 없으리라 알았기 때문입니다. 돈이 많아진 것도 아니었습니다. 하루 종일 돌아다녀도 겨우 몇천 원에 불과했습니다. 그러나 그 돈으로 사 먹은 국밥 한 그릇은 특별했습니다. 그 안에는 제 땀과 시간이 담겨 있었습니다. 숟가락을 들 때마다 살아있다는 기분이 더 깊어졌습니다. 어느 날은 아이들이 장난처럼 따라다녔습니다. 고물 할아버지라며 흉내를 내며 웃었습니다. 순간 서럽기도 했지만 곧 미소가 번졌습니다. 그 웃음조차 제가 길 위에 살아있다는 증거였으니까요. 저는 그 아이들을 보며 더 힘차게 수레를 끌었습니다. 하루가 저물 무렵 골목 끝에 앉아 숨을 고르곤 했습니다. 등은 땀으로 젖었고 손바닥에는 굳은 살이 배었습니다. 그러나 지친 몸을 부여잡고 바라본 하늘은 달랐습니다. 해가 지는 붉은 빛이 제 어깨를 감싸는 듯 했습니다. 그 순간 저는 외롭지 않다는 걸 느꼈습니다. 자식들은 여전히 제 선택을 이해하지 못했습니다. 그러나 이제는 설득받을 이유도 없었습니다. 남들이 손가락질해도 며느리가 눈을 흘겨도 흔들리지 않았습니다. 저는 제 삶을 제 방식으로 지키고 있었습니다. 그 자존이야말로 노후를 버티는 가장 큰 힘이었습니다. 비로소 저는 고물이 아니라 사람을 구하게 되었습니다. 그날은 비가 내린 뒤라 거리가 미끄러웠습니다. 신문지와 플라스틱이 흩어져 발을 헛디딘 아이가 있었습니다. 작은 몸이 바닥에 나뒹굴며 울음을 터뜨렸습니다. 사람들은 놀라서 쳐다봤지만 누구도 선뜻 나서지 않았습니다. 저는 주저하지 않고 달려갔습니다. 아이를 품에 안아 올리니 무릎에서 피가 흘렀습니다. 어쩔 줄 몰라 하는 아이를 제 수레에 태웠습니다. 삐걱대는 바퀴가 그날만큼은 구급차처럼 달렸습니다. 숨이 차올라도 발걸음은 멈추지 않았습니다. 병원 앞에 도착했을 때 아이 엄마가 눈물을 흘리며 달려왔습니다. 고맙다는 말이 연거푸 터져 나왔습니다. 그 순간 저는 단순히 고물을 줍는 노인이 아니었습니다. 누군가의 아이를 지켜준 어른이었습니다. 그 무게가 고물 수레보다 훨씬 크게 다가왔습니다. 그날 이후 사람들의 시선이 바뀌기 시작했습니다. 저를 향해 눈을 피하던 이웃이 먼저 인사를 건넸습니다. 동네 슈퍼 주인은 작은 빵을 내밀며 힘내라고 말했습니다. 저는 쑥스러워 고개를 숙였지만 속으로는 따뜻했습니다. 세상에 다시 이름을 가진 기분이었습니다. 자식들에게도 그 소문이 전해졌습니다. 그러나 그들의 반응은 달랐습니다. 아버지가 왜 그런 일을 했냐며 한숨을 내쉬었습니다. 체면만 깎였다며 도리어 불편한 기색을 보였습니다. 저는 대답하지 않고 고개를 돌렸습니다. 수레는 여전히 낡고 삐걱거렸습니다. 하지만 그날 이후 제 발걸음은 더 힘차졌습니다. 버려진 상자를 올리며 저는 생각했습니다. 이건 단순한 고물이 아니라 누군가에게 이어질 다리가 될 수도 있다고. 그 생각이 제 등을 곧게 세웠습니다. 저녁 무렵 아이가 저를 찾아왔습니다. 무릎엔 아직 붕대가 감겨 있었지만 얼굴엔 웃음이 번져 있었습니다. 손에는 작은 그림 한 장이 들려 있었습니다. 수레 옆에서 웃고 있는 저를 그려놓았습니다. 종이 위에 삐뚤빼뚤한 글씨엔 이렇게 적혀 있었습니다. 할아버지, 고마워요. 저는 그림을 받아들고 한참을 바라봤습니다. 눈가가 뜨거워졌지만 울지 않았습니다. 이건 동정이 아니라 감사였으니까요. 그림 한 장이 제 노후를 지탱하는 또 하나의 기둥이 되었습니다. 그날 이후 저는 더 이상 길 위에서 고개를 숙이지 않았습니다. 칭찬은 늘 반가웠지만
그 뒤에는 더 큰 무게가 따라왔습니다. 아이를 구한 뒤 동네 사람들은 저를 다르게 보기 시작했습니다. 누군가는 존경이라 했고 누군가는 대단하다며 손뼉을 쳤습니다. 그러나 자식들의 시선은 점점 더 싸늘해졌습니다. 체면이 깎였다는 말이 자주 흘러나왔습니다. 며느리는 직접 저를 불러 세웠습니다. 그만 다니시라고 남들이 뒷말을 한다고 했습니다. 손주 교육에도 좋지 않다며 목소리를 높였습니다. 저는 잠시 멈춰섰지만 곧 다시 고개를 저었습니다. 내가 멈추면 내 삶도 멈춘다는 생각이 떠올랐습니다. 아들은 무겁게 한숨을 쉬며 말했습니다. 차라리 집에 계시라고 창피하지 않냐고 했습니다. 그 말은 제 가슴을 깊이 파고들었습니다. 하지만 곧 속으로 대답했습니다. 창피한 게 아니라 숨통을 틔우는 일이라고. 저는 더 부지런히 거리를 돌았습니다. 새벽에 찬 공기는 제 폐를 시원하게 채웠습니다. 수레바퀴가 돌 때마다 제 발걸음도 단단해졌습니다. 고철이 쌓여가는 만큼 제 안의 허기도 채워졌습니다. 노후의 무게를 견디는 힘이 차곡차곡 모였습니다. 그러던 어느 날 동네 경비원이 말을 걸어왔습니다. 아저씨 덕분에 애가 무사했다며 모두가 고마워한다고 했습니다. 그 순간 저는 수레를 더 힘주어 밀었습니다. 누군가에게 도움이 되는 삶이라면 더 이상 부끄럽지 않았습니다. 그 말이 저를 다시 세워주었습니다. 그러나 자식들의 반대는 점점 더 거세졌습니다. 친척들 앞에서까지 제 이야기를 꺼내며 불만을 드러냈습니다. 체면 때문에라도 멈추라고 했습니다. 저는 입술을 깨물며 대꾸하지 않았습니다. 말보다 행동이 더 확실한 대답이었으니까요. 저녁 무렵 아이가 또 찾아왔습니다. 작은 과자를 건네며 웃었습니다. 할아버지는 힘이 세다고 말했습니다. 그 한마디가 저를 울컥하게 했습니다. 누구보다 값진 칭찬이었습니다. 저는 그날 오래도록 수레를 바라봤습니다. 쇠가 긁히고 바퀴가 닳아도 든든했습니다. 자식보다 돈보다 이 수레가 제 편이 되어주고 있었습니다. 삶의 끝이 아니라 새로운 시작이라는 걸 알았습니다. 저는 다시 길 위로 나설 준비를 했습니다. 하늘이 무너지는 듯한 비가 쏟아진 날이었습니다. 길은 물에 잠겼고 바퀴는 진흙에 파묻혔습니다. 수레는 제 몸무게보다 무거워진 듯 움직이지 않았습니다. 빗방울이 얼굴을 후려쳤지만 손을 놓을 수 없었습니다. 이 수레는 제 노후의 마지막 동반자였으니까요. 갑자기 바퀴가 꽝 소리를 내며 휘청거렸습니다. 쇠가 부러져 한쪽으로 기울었습니다. 무거운 짐이 쏟아져 거리 한복판에 흩어졌습니다. 저도 함께 미끄러져 바닥에 쓰러졌습니다. 손바닥이 까지고 무릎에서 피가 흘렀습니다. 사람들이 지나가며 저를 쳐다봤습니다. 몇몇은 발걸음을 멈췄지만 곧 고개를 돌렸습니다. 빗속에서 저는 홀로 남겨진 기분이었습니다. 자식들이라도 나타나 주길 바랐지만 그 길엔 없었습니다. 비와 함께 쏟아지는 건 제 서러움 뿐이었습니다. 저는 무릎을 짚고 일어나려 했습니다. 그러나 부러진 수레는 쉽게 세워지지 않았습니다. 팔에 힘을 주어 끌어올렸지만 다시 쓰러졌습니다. 마치 제 삶이 끝까지 버티지 못하는 듯 보였습니다. 그 순간 가슴 깊은 곳에서 분노가 솟구쳤습니다. 저는 스스로에게 말했습니다. 여기서 포기하면 다시는 못 일어난다고. 손에 피가 배어도 손잡이를 놓지 않았습니다. 온몸이 젖어도 수레를 다시 세워 올렸습니다. 그 모습은 비참이 아니라 결심이었습니다. 그때 어디선가 우산을 들고 사람들이 달려왔습니다. 이웃 노인 몇 명과 경비원이 저를 붙잡았습니다. 괜찮으시냐며 수레를 함께 일으켰습니다. 빗물에 젖은 고물이 다시 차곡차곡 실렸습니다. 저는 그 순간 혼자가 아니란 걸 알았습니다.
아이 엄마도 허겁지겁 달려와 등을 두드렸습니다. 동네 사람들이 서로 우산을 씌워주었습니다. 누군가는 저를 향해 소리쳤습니다. 할아버지, 이제 그만 쉬셔도 된다고. 그러나 저는 고개를 저었습니다. 저는 낮게 말했습니다. 이 수레가 제 삶이라고. 지금 멈추면 다시 일어설 힘이 사라진다고. 그 말을 들은 사람들은 더 이상 말리지 않았습니다. 그 대신 함께 짐을 수레 위에 올려주었습니다. 빗속에서 다시 걸음을 떼자 가슴이 뜨거워졌습니다. 무너진 게 아니라 더 단단해졌다는 걸 알았습니다. 수레는 삐걱거렸지만 여전히 저를 따라왔습니다. 그날 밤 저는 몸을 떨며 잠자리에 들었지만 마음만은 누구보다 든든했습니다. 자식들은 결국 폭발하듯 말했습니다. 아버지가 왜 이런 꼴을 당하느냐며 소리를 질렀습니다. 비 맞고 쓰러졌다는 얘기를 들었다며 더는 못 참겠다고 했습니다. 창피하다고 이제 집에 들어와 가만히 있으라고 했습니다. 저는 그 말을 들으며 묵묵히 숨만 고르고 있었습니다. 며느리는 눈을 흘기며 말했습니다. 이제 손주가 크는데 이런 모습은 안 보게 해달라고. 주변에서 수군거린다며 체면이 서지 않는다고. 그 목소리는 차갑게 제 귀를 때렸습니다. 마치 제 존재 자체가 부담이라는 듯 들렸습니다. 저는 오래 침묵하다가 조용히 대답했습니다. 내 인생을 내가 끌어가겠다. 그게 술에든 뭐든 상관없다고. 자식의 체면을 위해 내 삶을 버릴 수 없다고 했습니다. 그 말에 아들은 얼굴을 붉혔고 며느리는 고개를 돌렸습니다. 대화는 끝내 벽처럼 막혀버렸습니다. 밤이 깊어도 잠이 오지 않았습니다. 부서진 손바닥에 붕대를 감으며 수레를 떠올렸습니다. 삐걱대는 소리조차 저에겐 숨소리 같았습니다. 고철에 묻은 빗물 자국이 아직도 눈앞에 선명했습니다. 저는 마음속으로 다시 다짐했습니다. 내 노후는 남의 시선으로 결정되지 않는다. 자식이 주는 용돈도 며느리의 눈빛도 필요 없다. 내 손이 닿는 수레 하나면 충분하다. 그 결심이 오히려 제 마음을 가볍게 만들었습니다. 이제는 싸움이 아니라 해방이었습니다. 다음 날 새벽 저는 다시 거리로 나섰습니다. 사람들이 고개를 끄덕이며 인사를 건넸습니다. 누군가는 커피를 내밀며 따뜻하게 웃었습니다. 어제의 폭풍이 남긴 건 상처가 아니라 새로운 연결이었습니다. 수레와 함께 걷는 길 위에 제가 있었습니다. 저는 속으로 생각했습니다. 자식들이 뭐라 하든 며느리가 눈을 흘기든 상관없다고. 내가 살아있다는 사실만큼 확실한 건 없다고. 수레가 무겁게 흔들릴 때마다 제 마음은 더 굳어졌습니다. 삶이란 결국 내 두 발로 버티는 거라는 걸 알았습니다. 길모퉁이에서 다시 아이를 만났습니다. 그 아이는 밝게 웃으며 손을 흔들었습니다. 저를 보고 뛰어오는 모습에 가슴이 따뜻해졌습니다. 제가 가는 길이 결코 헛되지 않음을 확인하는 순간이었습니다. 저는 더 힘주어 수레를 끌었습니다. 저녁 무렵 집으로 돌아오자 자식들이 여전히 차갑게 앉아 있었습니다. 그러나 이번엔 고개가 숙여지지 않았습니다. 그들의 비난보다 제 손에 남은 굳은 살이 더 확실했습니다. 저는 더 이상 설득당할 노인이 아니었습니다. 노후의 주인은 제가 되었음을 온몸으로 느꼈습니다. 저는 더 이상 미안하다는 말을 입에 올리지 않기로 했습니다. 자식들의 얼굴을 보며 고개를 숙이는 순간은 끝났습니다. 그들이 체면을 말할 때마다 제 마음은 오히려 단단해졌습니다. 내 삶은 내가 선택하는 것이지 누구의 허락이 아니었습니다. 그 깨달음이 노후를 붙잡아 주었습니다. 수레는 여전히 낡았지만 든든했습니다. 바퀴가 돌아갈 때마다 제 심장도 함께 뛰었습니다. 아침마다 길을 나설 때면 오히려 설렘이 일었습니다. 수레를 끌며 마주치는 사람들의 인사가 힘이 됐습니다.
누군가의 눈빛이 저를 다시 한 사람으로 세워주었습니다. 동네 아이는 또다시 제 옆에 와서 뛰었습니다. 할아버지는 영웅이라고 말했습니다. 순수한 그 한마디에 눈시울이 붉어졌습니다. 자식들에게선 듣지 못한 말이었습니다. 저는 그 말 속에서 진짜 노후의 의미를 느꼈습니다. 저녁이 되면 허름한 방에 앉아 있었습니다. 벽은 오래되어 갈라졌지만 제 마음은 허물어지지 않았습니다. 고단한 하루의 흔적이 몸에 남아도 후회는 없었습니다. 빈 지갑 대신 수레가 곁에 있다는 사실이 저를 지탱했습니다. 그 존재만으로도 충분히 버틸 수 있었습니다. 자식들은 여전히 불편한 눈빛을 보냈습니다. 그러나 이제는 그 시선을 두려워하지 않았습니다. 그들의 불만보다 제 발자국이 더 소중했습니다. 저는 그 길 위에서 다시 제 이름을 찾았으니까요. 누구도 그 이름을 대신 지워줄 수 없었습니다. 사람들은 제게 물었습니다. 왜 이렇게까지 하냐고, 힘들지 않냐고 했습니다. 저는 대답했습니다. 힘들지만 살아있다고. 그 말은 변명이 아니라 제 삶의 선언이었습니다. 누군가의 인정이 아니라 제 선택이었으니까요. 수레는 단순한 도구가 아니었습니다. 저를 세상과 이어주는 달이었습니다. 버려진 것들을 모으며 저 또한 다시 모아졌습니다. 흩어진 자존심이 제 손 안에서 다시 붙었습니다. 삶의 무게는 여전했지만 짐은 더는 두렵지 않았습니다. 어느 날 이웃 노인이 제 곁에서 수레를 같이 끌었습니다. 힘이 덜어지는 순간 저는 미소를 지었습니다. 혼자가 아니라는 사실이 가슴에 울려 퍼졌습니다. 고물 수레가 만든 인연은 돈으로 살 수 없었습니다. 그 순간 저는 이미 부유한 사람이었습니다. 밤하늘을 올려다보며 조용히 속삭였습니다. 이제 더는 자식에게 묻지 않겠다고. 내 노후는 이미 내 손에 있다고. 별빛이 번지며 제 결심을 비춰주었습니다. 저는 끝내 웃으며 잠에 들 수 있었습니다. 자식이 아니어도 노후는 무너지지 않았습니다. 제 두 손이 그리고 고물수레가 그 자리를 채워주었습니다. 누군가의 인정이 없어도 괜찮았습니다. 체면 따윈 사라져도 좋았습니다. 저는 이미 제 삶을 다시 세웠으니까요. 아침이 밝아오면 여전히 수레를 잡습니다. 바퀴가 삐걱대며 소리를 내지만 그 소리는 제 심장 박동 같았습니다. 무거운 짐이 쌓여도 제 발걸음은 멈추지 않았습니다. 땀이 흘러도 손바닥이 아파도 괜찮았습니다. 그 고통조차 살아있다는 증거였으니까요. 사람들은 이제 저를 다르게 부릅니다. 고물 줍는 노인이 아니라 꿋꿋한 어른이라고 말했습니다. 아이들은 여전히 손을 흔들며 달려옵니다. 그 미소는 저를 지탱하는 또 다른 힘이었습니다. 저는 길 위에서 다시 존엄을 되찾았습니다. 저녁이면 작은 국밥집에 들러 따끈한 밥을 먹습니다. 사장이 농담처럼 말했습니다. 오늘도 열심히 사셨네요. 그 말 한마디가 마음에 오래 남습니다. 돈보다 값진 건 사람의 말과 마음이라는 걸 알았습니다. 저는 국물을 들이키며 조용히 고개를 끄덕였습니다. 집으로 돌아오면 수레를 문 앞에 세워둡니다. 낡고 삐진 바퀴가 오늘의 기록처럼 서 있습니다. 저는 그 옆에 앉아 한숨을 돌립니다. 오늘 하루도 쓰러지지 않았다는 사실이 자랑스러웠습니다. 노후의 무게를 이겨낸 증거가 바로 거기 있었습니다. 밤하늘의 별빛은 제 방 창문으로 스며듭니다. 저는 속으로 중얼거렸습니다. 내 삶은 끝난 게 아니라 아직도 이어지고 있다고. 누구에게도 맡기지 않고 내가 걸어가는 길이라고. 그 길이 외롭지 않음을 이제는 압니다. 자식들이 제 곁에 있지 않아도 괜찮습니다. 그들은 여전히 불편한 얼굴을 하고 있겠지요. 그러나 저는 이제 그 얼굴에 흔들리지 않습니다. 수레와 함께한 시간이 제 노후를 바꿔놓았습니다.
저는 다시는 의존하지 않을 겁니다. 삶은 거창하지 않아도 됩니다. 버려진 고철을 주워 모으며 얻은 건 단순한 돈이 아니었습니다. 제 존엄, 제 의지, 그리고 제 이름이었습니다. 고물수레는 결국 저를 배신하지 않았습니다. 그것이 제 노후의 가장 든든한 동반자였습니다. 자식보다 든든했던 건 결국 제 두 손과 수레였습니다. 누구에게도 의존하지 않고 스스로 다시 일어난 제 노후 이야기. 혹시 여러분도 삶에서 버팀목이 필요하다면 이 채널에서 그 용기와 희망을 함께 나눠보시길 바랍니다. 영상이 마음에 드셨다면 구독과 좋아요로 함께 걸어가 주세요.